고요한 파라다이스로 떠나는 디자인 여정 준비되셨나요? 한국적인 감성이 깃든 이 인테리어 디자인은 우아함과 풍요로운 문화를 조화롭게 담아냈습니다. 정교하게 조각된 원목 가구, 비단 방석이 놓인 좌식 공간, 그리고 윤이 나는 나무 바닥은 세련된 분위기를 자아냅니다. 섬세한 청자 도자기와 예술적인 병풍, 그리고 한지 등불에서 나오는 은은한 불빛은 공간을 따스하게 감싸줍니다. 그리고 창밖으로 보이는 풍경은 어떨까요? 싱그러운 녹음과 고요한 연못이 있는 아름다운 동양식 정원이 펼쳐집니다. 마치 한 폭의 그림 같죠? 럭셔리한 휴식처에 오신 것을 환영합니다.